เอาเลขสองตัวก่อน แล้วก็เลขสามตัวทีหลัง พร้อมเด้อ พร้อมเด้อ สาธุ Buddhaṃ เปิด Dhammaṃ เปิด Buddha ma a u namo buddhāya, viradayo viragonāyaṃ virahiṃsā viradāsī viradāsā viraciyo, buddhassa mānī māma buddhassa svāhom, sāmaṇikaṇi piṇṇi pamāṇaṇi naṭṭhārīti. เออ เลขตัวไหนจะออกปู่ โปรดทายลูกหลานเด้อ เลข 1 เลข 1 เลข 1 1 มาเด้อ เลข 1 1 หยังปู่ 1 หยัง 16 16 16 ค่ะ เลข 16 16 อันต่อไปเลขบน สามตัวตรงๆ ลูก สามตัว สามตัว 0 0 5 0 5 0 5 7 0 5 7 0 5 7 อ้าว 5057 กับ 16 057